短短10分钟启动后燃效应。什么运动最好瘦？都停止运动了，身体为什么还能够持续帮我们燃烧卡路里？嗨，我是 Ellie， 今天要化成脂肪杀手，烧肉爆汗至少爆汗烧肉启动后燃效应，这又跑又跳的脚程，天堂地狱都不知道来回了有几趟。虽然我自己很不喜欢跑跑跳跳，但是这种结合有氧无氧的心肺运动，可以用很短的时间达到最高心率、敏捷度、肌耐力、手脚协调能力都能在短时间内得到提升，是一款练习轻盈很有效果的运动，而且爆汗效果杠杠的。虽然做起来生不如死，但是你想想，重阳节才刚过，时不时见见祖先，让他们看看自己的子孙还在人世间受苦。看在我们辛勤的烫肉煎鱼百工桌的份上，保佑我们肥肉退散，灵肉分离，灵肉自嗨。心脏不好、腰椎不好、膝盖不好、心情不好的人，比较不适合这样激烈的跑跳，自己斟酌一下哈。以前我也是很不好，哪里不好？规章都不好，也是这样慢慢的逼迫自己，慢慢扎根，慢慢进步。现在才胆敢这样子用力跑跳的。今天在菜单我旁边也会有一个小图，就是在我以前规章弄不后的时候，我也是用这些方法逼迫自己慢慢进步的。放心，这个菜单不会死太快。我也知道猛火烤不出好烧饼，所以一个激情四射的跑跳之后，都会安排一个比较抒情的桥段来娇喘，是个很吵闹的菜单。夫妻吵架的时候安排来比看看谁比较大声。间歇冲刺数到5，停顿一下，往上跳。3、2、1 ，Go！ 3、2、1 Stop。3、2、1 ，Go！ 左脚放到右脚后面，慢慢往下蹲，记得前脚膝盖到脚跟保持垂直，身体正正的，不要歪斜。3、2、1 ，Go！ 3、2、1 3、2、1 ，Go！ 3、2、1 Stop。双手往前交叠，来个捷克开合跳，这样练力更集中在腹部，调节呼吸，保障精气，才不会跳到8到2、1 ，Go！ 3、2、1 3、2、1 ，Go！ Show me everything that you got today. Take me to another
相扑腿展开，连续往下蹲，手指拍一下地板，表示屁股有来到酸痛点。3, 2, 1, go! Three, 2, 1, stop. Three, 2, 1, I'm regularly hungry, y'all. None of it matter at the end of all. I find to be seeing the cause. Jumping to go to the mental state of the fuck with none. Y'all say it's a phase. Say it's a way of playing how to seek and only to gravitate towards the love and up of vanity. I sail the night alone till I see the bottom level. Yeah, send my heart into a fin and let them know the menace. Yeah, I'm something not a show. Then I keep it going. 向内抬起右脚，用左手拍一拍两下，试着巧却步跳一跳。 3, 2, 1, go! Three, 2, 1, stop. Rest. Three, 2, 1, go! She assume no intention hanging loose, no man I resume. Three, 2, 1, stop. 两手放耳朵旁边，核心绷紧，尾椎后推，往前折腰，感觉腿后侧与臀肌拉起。 3, 2, 1, go! Chasing the same thing over and over again till I throw up with a growing up. Ego is all you got, funding your tells a plot. Cover the smells you got, beat up every ways you follow whatever you say you thought. So yeah, a shot or two. Failure's never an option. Not the scene or two. Failure's never an option. 3, 2, 1, stop. Rest. 3, 2, 1, go! Three, 2, 1, stop. Rest. 手撑地板，脚往后跳，跳回来的时候顺势往上跳，空中拍个脚。 3, 2, 1, go! Three, 2, 1, stop. Rest. 3, 2, 1, go! Three, 2, 1, stop. Rest. 手肘撑地，腹部用力内收，臀腿绷紧，把身体往上带，缓缓放下，腹部保持内收， 3, 好好换气，调 2, 节呼吸。 1, go! Three, 2, 1, stop. Rest. 3, 2, 1, go!
2, 1, stop, rest. 双腿一开一合，跳跃2次，然后停顿，往上深蹲跳一下。3, 2, 1, Go. Three, 2, 1, stop, rest. 3, 2, 1, Go. Three, 2, 1, stop, rest. 右脚压叠在左大腿上，单腿缓缓向下蹲，调节呼吸，保持平衡。可以的话，上上下下，感受一下架扎的股四头跟屁股。 Go. Three, 2, 1, stop, rest. 3, 2, 1, Go. Three, 2, 1, stop, rest. 后燃效应是什么？我也很好奇，专程问了专家哦。在这种特别激情、特别喘的运动之后，身体需要大量的氧气，当消耗的氧气量大于我们吸入的量，就会产生氧债。这种债，身体往往需要好几个小时的时间来还，所以在强度越高的锻炼后，身体额外燃烧卡路里的时间就越长。可能1-2次的高强度运动没有什么感觉，长期增加运动强度，身体就会很有感觉哦。而我现在的感觉就是。汗腺拒绝下线，胆敢一次做个2组，紧接着做平板撑看看，那汗水保证泄洪。以前刚学习运动的时候，老爱问人家什么运动最好瘦，得到的答案差不多都是跑跳这一些。我常回嘴说，我老了，不适合像年轻人一样跑跑跳跳。古人常说，老树最好烧，老马最好骑，老书最好读，老酒最好喝，老友最可信。不要认老，我们还很好烧。